രൂപയും ട്രോഫിയും കരസ്ഥമാക്കി കൊടുത്തു ചാമ്പ്യൻ പോരാളുകളുടെ ഫൈനൽ മത്സരത്തിലേക്ക് എല്ലാവരും കൈയടി കൊടുക്കുക. രണ്ട് ടീമിന്. മത്സരം ആരംഭിച്ചിരിക്കുന്നു. ഫൈനൽ മത്സരം. യുഎസ്ബിയുടെ പുതിയ ചാമ്പ്യൻ ആരെന്നറിയാൻ വേണ്ടിയുള്ള പോരാട്ടം, ആവേശപൂർണമായ പോരാട്ടത്തിൽ ഇതാ ഇഞ്ചുകൾ അടിയടിച്ച് ഒഴിച്ച് മുന്നോട്ട് കയറുന്ന CIT അമ്പലപ്പാറയുടെ കളിക്കൂട്ടുകാർ. ആവേശപൂരിതമായ മത്സരഘട്ടകത്ത് ജൂനിയർ മുഹമ്മദും നിതിനും കുഞ്ഞുമണിയും വളരെ നിഷ്പ്രയാസം ആദ്യ സെറ്റ് വിജയം കരസ്ഥമാക്കി. യുവരശ്മി കടമ്പൂർ അണിയിച്ചൊരുക്കിയ 11ാമത് അഖില കേരള വടംവലി മത്സരത്തിന് ആവേശകരമായ ഫൈനൽ പോരാട്ടത്തിന്റെ രണ്ടാം സെറ്റ് പോരാട്ടം. ആദ്യ സെറ്റ് മത്സരം നിഷ്പ്രയാസം ഗ്രാൻഡ് സ്റ്റാർ പുളിക്കലിനെ പരാജയപ്പെടുത്തിക്കൊണ്ട് CITU Ambalappara sponsor ചെയ്യുന്ന ഷാഡോസ് കരിയോട് പാലക്കാടിന്റെ പോരാളികൾ ഒരു വശത്ത്, എന്നാൽ മറുവശത്ത് വിനുദേവ് വരിക്കോട്ടിലെ wide wings Dubai sponsor ചെയ്ത ഇന്നിന്റെ പടർകളത്തിന് സമ്മാനിച്ചവർ ഗ്രാൻഡ് സ്റ്റാർ പുളിക്കൽ ചേവായൂർ മലപ്പുറം കൊണ്ടോട്ടിയും തമ്മിലുള്ള ആവേശകരമായ പോരാട്ടം. വിട്ടുകൊടുക്കാനോ പരാജയപ്പെടാനോ മനസ്സില്ലാത്ത പോരാളി കൂട്ടങ്ങളായിക്കൊണ്ട് കടമ്പൂരിന്റെ കളിയങ്കത്തട്ടിലേക്ക് എത്തിച്ചേർന്ന 14 കായിക താരങ്ങൾ. കായിക കേരളത്തിന്റെ കളിയങ്കത്തട്ടുകളിൽ കമ്പക്കയറ് കൊണ്ട് നെറ്റിപ്പട്ടം കെട്ടിയ താരരാജ പ്രമാണിമാർ അണിനിരക്കുന്ന ഇമ്മമാർന്ന ഈ വടംവലി പോരാട്ടത്തിൽ ആര് വിജയിക്കും, ആര് പരാജയപ്പെടും? വിട്ടുകൊടുക്കാനോ പരാജയപ്പെടാനോ മനസ്സില്ലാത്ത പോരാളികളായിക്കൊണ്ട് മലപ്പുറത്തിന്റെ പോരാളി കൂട്ടങ്ങൾ വിനുദേവ് വരിക്കോട്ടിൽ wide wings Dubai sponsor ചെയ്ത പോരാളികൾ ഗ്രാൻഡ് സ്റ്റാർ പുളിക്കൽ ചേവായൂർ ഷാഫിയും രാകേഷും നൗഷാദും നിസാറും ഷുഹൈബും ശ്രീജിത്തും ഷാമിലുമെല്ലാം അടങ്ങുന്നവർ. ഹാരിസ് എന്ന അധിനായകന്റെ ശിക്ഷണത്തിൽ വടം വലിച്ചു കയറുന്നവർ ഒരു വശത്ത് ഗ്രാൻഡ് സ്റ്റാർ പുളിക്കലിന്റെ പോരാളികൾ, എന്നാൽ മറുവശത്ത് വിട്ടുകൊടുക്കാനോ പരാജയപ്പെടാനോ മനസ്സില്ലാത്തവരായിക്കൊണ്ട് ലൈലയെ സ്നേഹിച്ച മജുവിനെ പോലെ, മുംതാസിനെ സ്നേഹിച്ച ഷാജഹാനെ പോലെ, കാഞ്ചനയെ സ്നേഹിച്ച മൊയ്തീനെ പോലെ, വടംവലിയെ സ്നേഹിച്ച പാലക്കാടിന്റെ 7 താരരാജ കുലപതികൾ ഷാഡോസ് കരിയോട് ഒരു വശത്ത് ഒന്ന് കൈയടിച്ച് വിട്ടുകൊടുക്കാനോ പരാജയപ്പെടാനോ മനസ്സില്ലാത്ത 14 കായിക താരങ്ങൾ സംസ്ഥാന ചാമ്പ്യന്മാർ മുന്നോട്ടോ അതോ പാലക്കാടിന്റെ ജില്ലാ ചാമ്പ്യന്മാർ മുന്നോട്ടോ? പ്രവചനാതീതമായ ഒരു പോരാട്ടങ്ങളിലേക്ക് 14 ചുവപ്പ് കറുപ്പൻ കുപ്പായക്കാർ വിട്ടുകൊടുക്കാനോ പരാജയപ്പെടാനോ മനസ്സില്ലാത്തവർ അത് കൈയടിച്ച് ആവേശകരമായ പോരാട്ടങ്ങളിലേക്ക് വിട്ടുകൊടുക്കാൻ മനസ്സില്ലാത്ത രണ്ടാം സെറ്റ് മത്സരം റീമാച്ച് ആയിരിക്കുകയാണ്. സഡൻ ലൂസിങ് ആയതുകൊണ്ട് ഓരോ സെറ്റുകൾ വീതം ഗ്രാൻഡ് സ്റ്റാറും ഷാഡോസും ജയിച്ചു. ഒരു ബെസ്റ്റ് ഓഫ് 3 മത്സരത്തിലേക്ക് കളം മാറി. മത്സര കോട്ടായിരുന്നു ടോസ് ഷാഡോസ് പേരൂരിന് ലഭിച്ചു. സ്പോൺസർ ചെയ്യുന്ന ഗ്രാൻഡ് സ്റ്റാർ ഒരു വശത്തേക്ക് CITU അമ്പലപ്പാറയുടെ നാമധേയത്തിൽ എത്തിച്ചേർന്ന ഷാഡോസ് കരിയോട് ആവേശകരമായ പോരാട്ടമാണ്. കാഴ്ചവെക്കുന്ന രണ്ട് ടീമുകൾ. പിള്ളേരുടെ പോരാട്ടത്തിലേക്ക് ശക്തമായ പ്രതിരോധ കോട്ട തീർത്തുകൊണ്ട് മുന്നേറാൻ ശ്രമിക്കുന്ന മത്സരാർത്ഥികൾക്ക് ധാരാളം കിരീടങ്ങൾ കരസ്ഥമാക്കിയ മത്സരാർത്ഥികളാണ് ഈ ടൂർണമെന്റിന്റെ ഫൈനൽ മത്സരത്തിൽ മാറ്റിവെച്ചുകൊണ്ടിരിക്കുന്നത്. ആവേശകരമായ പോരാട്ടം, ശക്തരും പ്രതികൂലം പ്രതിപാദന്മാരായ കായികങ്ങൾ ആവേശവും നൗഷാദും നിസാറും ഷിയാബും ശ്രീജിത്തും ചുമതല പോരാളികൾ കോർട്ടിന്റെ ഒരു വശത്തേക്ക്, ഒരു വശത്തെ ജൂനിയർ മോഹനും നിതിനും കുഞ്ഞമണിയും കൃഷ്ണകുമാറും വിഷ്ണുവും കൃഷ്ണമോഹനും.